กิน เออ เปิดแฟลชละ เมื่อกี้ลืมเปิดพี่น้องเอ้ย หน้าข่อยแหล่ว่ามันปอบ บ่ค่อยหาว บ่ค่อยดองปานใด เหล้าพันได้เถิงเดียวกัน เบิ่งพ่อใหญ่กินก่อน เห็นบ่ เหล้าพันได้พันลำคอปานใด เฮาแต่ได้แก้วเดียว เดี๋ยวจักหน่อยเพิ่นก็สิเว้าหลาย เว้าดุอยู่เหมือนเดิมนะคะ นี่เอาไหม แถมให้นะคะ คำโตๆ นะคะ ปานฟังฮู้เรื่องเนาะ เฮานินทา ลิ้นปึ๊บ มื้อนี้พี่น้อง โกโปรคือสิคันแข้วเนาะ บ่มีไฟ พ่อใหญ่ยังบ่ได้ต่อไฟนะคะ แม่น้อยเอาไฟหน้า ไฟใช้ประจำตัวมาก่อนซื่อๆ นะ Skål. Nej, jag kan vänta. Ta lite lök också. บอกกะส่วนแก้วเพิ่นว่าเดี๋ยวก่อน แม่กินก่อนก็ได้ว่าซั่น แม่ได้ว่าบ่เป็นหยัง แม่รอก็ได้ว่าซั่น พ่อใหญ่มักนะ ปลาแดกนี่ แม่น้อยก็กินได้ บ่มีปัญหา กินบ่หมดในถ้วยนี่บ่เป็นปัญหาเลย แม่น้อยก็สิเอาไปใส่ในปลาแดกของแม่น้อยนะคะ หมักใส่กันแฮ่งนัวแฮ่งตวงเข้าไปอีก ขอบอกหนึ่งเทคนิคนะคะ ในการเฮ็ดปลาแดก ถ้าอยากให้แซ่บให้นัว เฮาเฮ็ดปลาแดกกินเองเนี่ย เอาปลาแดกสวีเดนเทลงใส่นำนะคะ แล้วหมักใส่นำกัน รับรองว่าอร่อยสุดติ่งของแม่น้อย แล้วก็อร่อยแซ่บ แซ่บอีหลีได้สามโลกนะคะ บ่ขี้ตั๋ว เพราะว่าแม่น้อยเฮ็ดแบบนั้นอยู่นะคะ ถ้าอยากได้ปลาแดกโต่ง ปลาแดกเหม็นนะคะ ด้วยรัก Skål. ลืมไปก็เลยสิว่าด้วยรักจากใจ มื้อนี้ยังบ่ทันได้คุย เพิ่นยังบ่ปาก รอสักครู่ พุ้นละ คงใส่เดิมพุ้นละ บ่ดีขนาดบาดนี้ น่ารักจากใจ รักนะจุ๊บจุ๊บ ถ้าอยากเบิ่งคลิปในการกินข้าวบรรยากาศให้เบิ่งอีกคลิปหนึ่งนะคะ เพราะว่าอัดกับโกโปรอยู่นะคะ นี่คือโกโปรนะคะ น่ารักจากใจ รักนะจุ๊บ